ఇక్కడ ఒకసారి మదర్ బోర్డ్ లో చూడండి, ఇక్కడ మనకు ఆడియో అని చెప్పేసి ఇక్కడ రాస్తుంది, ఇక్కడ ఆల్రెడీ ఇక్కడ ఆడియో అని రాస్తుంది. ఓకే, ఇప్పుడు దీంట్లో సేమ్ ఇలానే దీంట్లో పిన్ అని ఇక్కడ పెట్టేస్తున్నాం. ఓకే, దీని అయిపోయిన తర్వాత ఇక్కడ మళ్ళీ మనకు పవర్ బటన్ ఉంటాయి కదా, మళ్ళీ ఈ కేబులింగ్ కూడా ఎలా పెట్టడం ఒకసారి చూపిస్తాం. ఒకసారి చూడండి, ఇక్కడ మనకు 4 పిన్స్ ఉంది కదా, ఇక్కడ వన్ సైడ్ 4 ఉంది, వన్ సైడ్ 5 ఉంది. వన్ సైడ్ 4 అవుతుందో 4 సైడ్స్ ఇక్కడ మనకి ఫస్ట్ ఇక్కడ ఏముంటుందంటే పవర్ బటన్ ఉంటాయి ఇక్కడ మనకి. ఓకే, పవర్ బటన్ పెట్టేసిన తర్వాత పవర్ పెట్టేసినాం. దీని పక్కనే మనం ఇక్కడ రీసెట్ బటన్ ఇక్కడ పెట్టేసేయాలి. పవర్ ఉంది కదా, పవర్ పక్కనే మనం ఇక్కడ పవర్కి లైటింగ్ రావడం కోసం పవర్ మైనస్ ఉంది, పవర్ ప్లస్ ఉంది, మళ్ళీ ఇక్కడ హార్డ్ డిస్క్ మైనస్, ఇక్కడ ప్లస్ ఉంది. సేమ్ ఇలానే ఇక్కడ మనం ఇక్కడ కూడా ఇక్కడ ఏముంది పవర్ ఉంది కదా, ఇక్కడ పవర్ పెట్టేసిన తర్వాత దీని పక్కన ఇక్కడ మళ్ళీ మనం ఇక్కడ పవర్ మైనస్, పవర్ ప్లస్ ఉంటుంది, పవర్ మైనస్ ఉంది, మళ్ళీ హార్డ్ డిస్క్ లైట్స్ ఉంటాయి మనకి ఇక్కడ. దీనికి ఇక్కడ మళ్ళీ స్ట్రేట్గా ఇలా పెట్టేసేయాలి ఇక్కడ.